เฮ็ดจักสร้างหยังเนาะ แดดเที่ยงฟ้าก็ได้ บ่ได้อยู่ได้เซา อีหลีอะรออีหลีได้ บ่ได้อยู่ ข้อยสิ หยิบอันท่อน้อยใส่ตามข้างมันเด้ ข้างมัน เพราะว่าข้างหนึ่ง ข้างนี้กับข้างนั้น หยิบท่อน้อยใส่ ว่ามันสิเป็นตามความคิดบ่ ท่อน้อยมาแขวนไว้นี่เด้ มันเป็นกลมๆ นี่ แล้วก็สอดลวด ยามนั้นเขาก็ดึงมันจูดมา ยามเฮาสิเก็บหั่นเด้ มันก็สิไปอยู่ไว้ สถาปนิกบัดนี้ บัดยามเก็บดึงส่วนนั้นผูกลวดไว้ ดึงจูดไป แต่มันสิ เจ้าคิดออกอยู่ เจ้าคิดออกอยู่ ถามเบิ่ง ฉันบ่มีความคิดนั่น ฉันบ่แม่นเมียช่างเก่า ฉันบ่ได้เป็นเมียวิศวกรเก่า เออ แม่น อ๋อ เพิ่นนั่นเด้ล่ะ เออ แม่น แม่น เพิ่นเคยเป็นเมียช่างเก่าเด้ เป็นเมียแบบว่าก่อสร้างมาก่อนเด้ ก็สิฮู้แหละ เมื่อยนำฟืนนำไฟนี่เด้ สัญญาณก็บ่มี ไฟก็บ่มีพี่น้องเอ้ย กราบสวัสดีจ้า อันหาหญ้าให้ลูกน่ะจนแต่เช้าจนเท่าเที่ยง เมื่อยเด้อละ จ้า จังใด บ่เมื่อยกูก็งึดแหละ หาหญ้าให้ลูกน่ะก็ตั้งแต่เช้าจนเพล งานนี่ได บัดขึ้นเฮือนเพิ่น บัดขึ้นเฮือนบ่มีแนวกินจ้ะ โอ้ย กูบ่กล้ากินเด้ บ่กล้ากินเด้อ บ่กินนำดอก เออ บ่กล้ากินเด้อ ข้าวก็สิถือมาแต่เฮือน ซี้นก็สิสั่งเอาซี้นตลาด เอาถือมากินอยู่พี้ จักโลหนึ่ง สองคนก็กุ้มแหละ อ๋อ แสดงว่าผักบัวละพานี่ที่ปลูกไว้เป็นต้นๆ โอ้ย โหระพาน่ะงามเอาเลย ป่วงพี่น้องเอ้ย ฟืนไฟก็บ่มี อยู่เฮือนก็ป่วงบัดนี้ เอาอีกเลย เอาอีกแล้ว เอาไปเถอะ เจ้าเกี่ยวแต่เช้าหั่นนะ เอาไปเกี่ยวนำมัน โทรศัพท์นี่ แต่แม่นเนาะ หัวนักธุรกิจนี่ บ่ได้อยู่บ่ได้เซา อะลีอะลอ ป๊าด ตกมาปีนี้คือว่าขะมักขะม่ำอิหยังก็ได้ อะลีอะลอได้ เบิ่งหน่อยสิ วัดหยังอีกล่ะ วัดหม่องเศษเฮือนครัวเพิ่นนี่พี่น้อง โอ้ย มันอยู่ อยู่ อยู่แล้วมันบ่ฮอด จะพูดความกว้าง 5 เมตรอยู่ไสหม่องใด มันสุดแล้ววะนี่ 5 เมตรหม่องใด 5 เมตรน่ะ 5 เมตรบ่ เอามือจับก่อน เออ นี่ หม่องนี่ ไผบ่แป๊บมานี่เด้ เพิ่นสิเฮ็ดเฮือนครัวเพิ่น เพิ่นสิเฮ็ดห้องใต้ดินหั่นนะ ก็ถือว่ากว้างอยู่แล้วเนาะ พ่อเจ้า 5 เมตรบ่ เนาะ กว้างเลย กว้าง กว้าง เจ้าสิเฮ็ดเฮือนครัวแต่ว่าหม่องนี่ หรือว่าห้องโถง โอ้ ห้องโถง ว้ากะกว้างแล้วพี่ ผมคิดนะคะ ห้องหนึ่งเด้ ห้องก็สิพัน เพราะว่าความสูงเนี่ยสิเอาส่ำนี้เลย อันนี้เอาสิเป็นต่ำ เฮ็ดครัวเป็นบ้านเลย เฮ็ดครัวโล่งๆ อันนี้ว่าเจ้า อยากเฮ็ดครัวโล่งๆ ป๊าด แฮ่งสิใหญ่ ก็ท่อกันนั่นแหละ ห้องครัวกับห้องโถงนางพี่น้อง ห้องครัวกับห้องโถงนาง นางสิเฮ็ดออกมาทางนี้ ทางพุ้นนางสิเฮ็ดห้องโถง ห้องครัวทางนี้ แม่นแม่เสี่ยวเฮ็ดครัวบ้านๆ เอา ข้อยว่างามใด เงินเก็บจักบาทดอก เฮ็ดครัว โอ้ย เงิน โอ้ย เก็บอย่าสะสม เป็นหยังมาก็จนบ่กล้าไปหาหมอ ยายที่ นี่ วันที่ 23 หมอลำเรื่องเด้อ อยู่ไส ตอนแรกน่ะนึกว่าเขาสิจ้างผู้บ่าวเนาะ ผู้บ่าวน้อยเข้ามา บ่ได้ฮอดปัง อ๋อ ญี่ปุ่นน่ะเด้เฮ้ย ญี่ปุ่นน่ะ พี่น้อง วันที่ 23 มีหมอลำเรื่องอีกแล้ว บ้านแม่เสี่ยวมาลา เขาเฮ็ดบุ แบบว่า ลาวก็บ่ค่อยไปหาหมอ เอ้า ไปกับบ่ปัวตัวเองเด้ เอ้า อยู่ ลูก เรามีลูกสองคน แล้วก็ ลาวอายุจักปีแม่เสี่ยว ค่ะ ข้างหมากบวบนางคักอีหลี นางใส่ เป็นหมากแล้วได้พี่น้อง เบิ่งแหน่ เบิ่งแหน่ หมากบวบเหลี่ยมนางน่ะ ป๊าด หน่วยบักใหญ่เลย หน่วยบักใหญ่มันเลย กำลังเป็น ลูกน่ะอยู่กรุงเทพฯ ก็ขึ้นมาเบิ่งอยู่ เอ้า แล้วก็ประมาณ 3 เดือนแล้วป่วยเป็นโรคอะไรตาย ผัวเราตายแล้ว ผัวแม่นตายเลย เราอยู่กับลูกหลานเนี่ย แบบ ตาย หูยุบตาย แบบว่า แล้วถิ่มอิหยังไว้ เงิน เงิน 1 ล้าน ทอง 11 บาท อันพายกะล่องกะล่องไป พายไปประมาณมีแต่ทองเพิ่นน่ะ เงินแต่ลาวฝากบัญชีไทยไว้ แล้ว เราจังจ้างหมอลำให้มันว่าเรามักหมอลำ มักเบิ่งหมอลำ พอจำอันพ่อใหญ่อันเป็นข่าวในไทยเลยเนาะ พ่อใหญ่อันนั้นก็ตายแล้ว เงินนั้น 1.8 ล้าน บัดนี้แบ่ง บัดนี้จ้างเขา จ้างเขาไปกด ไปเอา ไปเบิก ไปถอน เอาแม่เสี่ยว เอา เราตายแล้ว เรา ไทยเราเป็นคนไทย บ่เป็นคนลาวแล้ว เราลงไปเป็นลูก พวกลูกพวกหยังเขาเฮ็ดงานอยู่ไทยเลย ไทยเดี๋ยวเราลงไปหาลูกเราประจำ เราก็เปิด ใช้ลูกแล้วมั่งเปิดหาเปิดกับ พี่น้อง คนเฮาจังซี่แหละเนาะ 11 บาท มีเงินมีคำก็เก็บไว้ 70,000 เอา 60,000 ปลายกัน 60,000 ปลาย ไล่ไปเฉลี่ย ก็ 600,000 เกือบ 700,000 ลูกสองคนก็แบ่งกันแล้วบัดนี้เนาะ ลูกอยู่ไทยเบิด แม่เขาก็ขึ้นมา ตายไปแต่ว่า ตายไปแต่ว่ามีเงิน มีเงินถิ่มไว้ให้ลูกตั้งเท่าใดล้าน ป๊าด โอ้ย พ่อแม่เขาเฮ้ย สมโพธิแท้ คือว่านั่นสิบ่มีไผอยู่นำจ้ะ พ่อแม่คุณน่ะนะ บ่ตายไปก็ขายไฮ่ขายนาปัว ปัวแล้วก็บ่ได้หยัง คนก็ตาย ก็บ่ได้เหลือหยัง อยู่ข้างล่างบ่ จะแม่นเนาะ ไฮ่นาตากล้าขายกินบนโหย พ่อแม่เขาจะเป็นคำแม่คุณตายไป บ่พอมื้อก็มาบอกเลขหกโต ถืก 16 ตื้อ เขาว่า ไฟดับก็บ่จักหม่องสิไป บ่จักหม่องสิอยู่ บ่จักแนวสิเฮ็ด พี่น้องก็เลยมาเล่นนำแม่เสี่ยวมาลา มาเล่นนำนาง นางก็บ่ได้อยู่ บ่ได้เซา พี่น้องเอ้ย เวลาถ่ายคลิปเนี่ย ถ่ายอยู่ มัน อันบุญไว้ถ่ายเนี่ยแล้วก็บ่ลงมาเลย ก็เลยพักงานไปเลยมื้อหนึ่ง มื้อนี้เด้ มื้อนี้เด้ ลงไปดิ มื้อนี้ก็พัก ไฟดับ มื้อนี้ก็บ่ได้อยู่บ่ได้เซา ขมักขม้ำอยู่ โอ้ย ตายละ สิไปไสอีกล่ะ เกี่ยวหญ้าอีกก่อนแป๊บนึง ไปเกี่ยวหญ้าอีกแล้ว คันว่าหมู่มาหามึงเนี่ย อุตส่าห์ว่าสิมาชวนเฮ็ดนู่นเฮ็ดนี่กิน ผัดว่าไปอีกล่ะ เอามาหาแม่เสี่ยว ของแม่เสี่ยวก็มันมีให้สแต็กหลาย พุ้น เบิ่งในติผักบุ้งนั่น ผักบุ้งคืองามแท้ ผักบุ้งเราน่ะ เบิ่ง บ่ได้มาเหิงละพี่น้อง ย่างซมก่อน ย่างซมสวนเพิ่น เบิ่งแหน่ผักโหระพานางงามงาม สงสัยนางปลูกไว้นี่ ปลูกไว้ขึ้นเฮือนนางแล้วนี่พี่น้อง จักหน่อยนางขึ้นเฮือนนี่ ปลานางก็ตัวใหญ่เลยเด้ ตามอยู่ บูเบียบูเบียอยู่พี่น้อง ปลานางนะ ฝนก็คันว่าสิตกก็ว่าบ่ตกพี่น้องเอ้ย มืดมา มืดมาแล้วก็จักหายไปไสพี่น้อง คืนนี้แหละนี่ นั่นเป็นงูมาอยู่นี่ก็ได้ บัดสุดท้ายแล้วก็จักมันพัดไปทางใดลมนะพี่น้องเอ้ย แต่ว่าท้องฟ้าด่างๆ เบิ่งแหน่ สองเฒ่าเพิ่นน่ะ เพิ่นไปรอบสองพี่น้อง ซุมเพิ่นน่ะพากันไปหาเห็ดรอบสอง ไปรอบสองก็ได้เลย เพิ่นส่งมาให้เบิ่งพี่น้อง เพิ่นได้อยู่ เห็ดเผิ่งเขาได้บักหลายมันไปรอบสองนั่น จักซุมเพิ่นพากันไปหาทางใด เฮาก็ โอ้ย พี่น้องเอ้ย สะออนแม่เสี่ยวละ เพิ่นไปกับสาวลอยมื้อนี่ ได้ทั้งหน่อไม้ ได้ทั้งเห็ด พากันหาบเมือ พากันหาบมา เฮาก็มื้ออื่นเฮาสิพากันไปพี่น้อง นั่งใส่ลาวนี่ใหม่ ฝั่งนี่ลาวใหม่ ฝั่งนี่ลาวสแตนเลส สงสัยมันเหลือโครงนั่นแหละ โครงหลังคานางนะพี่น้อง นางก็เลยมาใส่นี่ สะพานข้ามโขงได้นี่นั่นนี่ พุ่นบักยาวมัน บักยาวมันพี่น้อง ปลานางใหญ่เลยเด้ เสี่ยอ้อยบ่อยู่มื้อนี่ เสี่ยอ้อยบ่อยู่ เสี่ยอ้อยไปหาหน่อไม้ ไปหาเห็ดพี่น้อง เบิ่งแหน่ปลานะ ป๊าด เบิ่งแหน่เฮ้ย สงสัยมันเห็นคน มันคิดว่าสิถิ่มนี่นะ ให้มันหัวอาหาร ขึ้นเต็มทีบอยู่ นี่สิเอาปลาเจ้าหิวบ่จักนี่ ใหญ่เลยเด้อนี่ เบิ่งนี่ เบิ่งแหน่ ผู้มันขึ้นบุยบุยบุย พุ้น ไปเบิ่งนางเกี่ยวหญ้า เห็ดเพิ่งออกพี่น้องเอ้ย แต่ฝนบ่ลงนี่ ฝนเทลงมานี่แฮงสิหลายพี่น้อง เห็ดนั่น เห็ดละโงกนั่น มันกำลังแบบ กำลังเป็นไข่จะเหมาะจะแมะเต็มอยู่พี่น้อง มันขึ้น ซุมสองเฒ่าเพิ่นก็ได้หลายพี่น้อง ซุมแม่นางตุ้ย แดดว่าซั่น มักเฮ็ดหยังแดดแดด มื้อนี้บ่แดดเด้อ แต่เอ้า เสียนแล้ว ฮักงัวให้ผูก ฮักลูกก็เกี่ยวหญ้าให้ ขมักขม่ำอีหลี ขมักขม่ำกับลูกพี่น้องเอ้ย แต่ละมื้อนี่ สักพักหนึ่ง มีช่วงหนึ่งที่บ่ได้หายุงหาหญ้าให้ลูกกินเนาะ ช่วงหนึ่งนั่น ช่วงปล่อยน่ะก็ได้ถ่ายคลิปรัวๆ พี่น้อง บัดนี้ตื่นมาน่ะ อันดับต้นๆ ที่คิดฮอดก็คือหญ้า บัดนี้บ่ได้ หญ้า บัดนี้บ่ได้ปล่อยแม่นบ่ ขังไว้ตลอด เขาให้เลี้ยงเลย อ๋อ ถ้าเฮาไปเลี้ยง เฮาก็สิบ่มีเวลาอยู่ตรงนี้อันเดียวเดียว บ่มีเวลาเฮ็ดนั่นเฮ็ดนี่ในสวนนี่เด้ เฮาก็สิได้โฟกัสแต่ แต่ว่างัวนางนั่น อยู่ในเฮือนน่ะ มันมีเฟืองให้กินเด้ แล้วก็มีหม่องปล่อย มันหาเล็มกินหญ้าแถวน่ะ ก็เลยบ่ได้เกี่ยว อันนี้ก็อัดเฟืองไว้อยู่พี่น้องเอ้ย คันสิให้นางกินแต่เฟืองก็ย่านนางจ่อย อัดเฟืองไว้บักหลายก้อน ไว้ตอนดำนา กระสอบเงินกระสอบทอง ไปเกี่ยวสวนสาวลอย บ่มีหม่องเกี่ยวแล้ว อย่ากลัว แป๊บเดียวจ้า มื้อวานนี่ก็สัญญาณล่ม มื้อนี้ก็ไฟดับพี่น้องเอ้ย เป็นนู่นเป็นนี่อยู่แต่ละมื้อนั่น แล้วแต่ ถ้าดับก็ดับเฮิงพี่น้องเอ้ย มันบ่แม่นว่าดับชั่วโมง 2 ชั่วโมงจังซี้ แล้วมันก็ จักเขาเฮ็ดไฟอยู่ไสบ่ฮู้คือกัน มันบ่คืออยู่ไทยเด้พี่น้องเอ้ย ไฟดับ ลำบากเลยพี่น้องเอ้ย เกี่ยวกับสัญญาณเน็ต อันนี้บ่ได้จ้า ไฟดับ หลักสัญญาณก็ตาย ไฟดับ หลักสัญญาณก็บ่มี เฮ็ดหยังก็บ่ได้พี่น้อง เล่นหยังก็บ่ได้ สิสมมุติว่าเฮาถ่ายคลิปอย่างที่เฮาก็สิลงคลิป เฮาก็ลงบ่ได้อีก บ่มีสัญญาณเลย ติดต่อกันก็บ่ได้ ติดต่อกันก็บ่ได้อีก เอาหยังนะ อยู่ทางพี้หลายแฮง โครงหลังคาอันนี้พี่น้อง นางใส่โครงหลังคา ป๊าด นางใส่ยาวสุดลงเลยพี้ ฮอดพี้กึก นางใส่สุดลงเลย แต่ยังบ่ทันละมุงพี่น้อง ยังบ่ทันละมุง เฮิงใดสิถืกรางวัลที่ 1 เนาะ ถืกรางวัลที่ 1 มีบ้านหลังใหญ่คือแม่เสี่ยวเนาะพี่น้อง ถืกรางวัลที่ 1 โชคก็บ่หล่นทับจักเทื่อ นี่ก็ยังบ่ทันละใช้หนี้ค่า ยังบ่ทันละใช้หนี้ค่าเลขเขาซ้ำพี่น้องเอ้ย ติดหนี้เลขเขาไว้อยู่ 200-300 พุ้นพี่น้องเอ้ย อุ้ย เฮือนแม่เสี่ยวมาลาก่อน มาเบิ่งเฮือนแม่เสี่ยวอำมาลา พี่น้อง ขนาดว่าบ่ทันละลงสี บ่ทันละหยังนะพี่น้อง งามใด๋ งามงาม ห้องเพิ่น ห้องเพิ่นเป็นวงกลม หน้าต่างวงกลม บัดอย่างอื่นที่เพิ่นปลูกนั่นงามเบิด งามเบิด บัดหมากกะโพดเพิ่นน่ะพี่น้อง หมากกะโพดกับหมากถั่วดินเพิ่นเบิ่งแหน่ เฮ็ดไอ้แงะอยู่ บัดอย่างอื่นนั่นงามเบิด มาเถอะฝนเอ๋ย สิตกกะตก ตกมาเถอะ ตกมาเถอะ หมากถั่วดินสวรรค์พี่น้อง หมากถั่วดินสวรรค์งามงาม นั่นไง งามงาม หมากถั่วดินกับอ้อย ส่วนทางพุ้นน่าสิเป็นหม่องแม่เสี่ยวเพิ่นหว่านหญ้าพี่น้อง เพิ่นหว่านหญ้าให้ลูกเพิ่นน่ะ นั่นนั่นนั่น แม่นบ่พี่น้องที่บ่าวอ้อยมาไถให้ น่าสิแม่น มื้ออื่นพี่น้อง มื้ออื่นเฮาว่าเฮาสิไปหาเห็ด หาหน่อไม้บ้านแม่เสี่ยวเพิ่นล่ะพี่น้อง นัดกันกับแม่เสี่ยวอำมาลา แล้วก็นัดกันกับแม่เสี่ยวล่ะพี่น้อง ตอนแรกว่าสิไป รอบแรกว่าสิไปหาหน่อไม้พี่น้อง ฝนเมื่อยพี่น้องก็เลยไปมื้ออื่นซะเนาะพี่น้อง เฮาสิไปกันแต่เช้า เพราะว่าเห็ดก็กำลังออกหลายพี่น้องเอ้ย เห็ดก็กำลังออก เต็มทีบอยู่ แม่เสี่ยวล่ะว่ามันกำลังออก มื้ออื่นมาแต่เช้าเพิ่นว่า เฮาก็สิพากันเดินทางแต่เช้าพี่น้อง ถ่ายคลิปก็ลงคลิปบ่ได้ดอกพี่น้องเอ้ย ไฟก็ยังไม่มา ไฟก็ยังบ่มา นี่ก็นอนแอ้งแม้งอยู่ ไปพี่น้อง อำลาพาจากพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ หาหม่องโหลดคลิปก่อน จักไฟมันสิมาจักโมงพี่น้อง ขอบคุณทุกการรับชมนะพี่น้องเด้อ ฝากดูโฆษณาแหน่พี่น้อง ฝากดูคลิปหาเห็ดแหน่เด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์ในคลิปหาเห็ด ไปละพี่น้อง สวัสดีครับผม อากาศดีดี